อันนี้อัดเลยนะ อัดเลย เนี่ยมองเปิ้นรูปเนี่ยหนึ่งรูปอีมอนเนี่ยก็ได้ ปันตาจะปะกันมากันเนาะ ฮะ รูปเนี่ยหนึ่งรูปอีมอน มองปันตาจะปะ นี่จะปะน่ะ ฮะ เนาะ ไอ้เต้ยกันเนาะ พุทธเจ้านึกไปเต้ยเลย แล้วก็อาแม่เดิน คันมองเดียงคุณพุทธเจ้านะ สมมุติอาแม่มองดงกัวแม่นะ อาแม่กัวตัวนี้ หนึ่งพุทธเจ้ามองสิจะปะก็ได้อยู่ พุทธเจ้าแน่ๆ ในคันมาให้เดียงมันจะปะแน่ กวยผู้เดียงก็จะปะอาแม่อยู่ นะ กวยเดียงธรรมเนียม แน่ นะ กวยเดียงธรรมเนียม กวยหนึ่งวังหนึ่งหน่อย สมมุติกัดกูบากวยหนึ่งวัง หรือก็ตุได้กวยหนึ่ง น่าสิจะปะก็ได้หรอ คันกวยเดียงธรรมะน่ะจะปะกูบาอยู่ไหน จะปะตุได้ตรอย ตุได้ต้องจะปะกูบาเนาะ เดียงนำนี่ กวยโง่สิไป จะปะตุได้ จะปะตุได้อยู่ จะปะกูบาตรอย ในกวยไปเดียง คันกวยเดียงก็เดียง ไอ้เกิดมารยาทคนกิน ไอ้เกิดจิต เพราะว่าจะปะกูบาบุญกะว่า แม่นนะ จะปะตุได้ก็ ตุได้ ไอ้น้องเกิดกิเลสปานายเหาะปานายนั่นก็บืนแม่นนะ ไม่จะปะกูบาเนี่ย ถึงเนาเกิดกิเลสแต่เนาบ่แสดงเลาะนั่นก็นั่นเนี่ย แล้วก็สำรวมพวกว่าเนี่ย พุทธเจ้าจึงสำคัญนั่นเองแม่นนะ แม่นนะ ในอาตมาจึงสวดเรื่องคุณของพุทธเจ้าเตือน อันนี้ชัดเจนกว่านี้ อันนี้ชัดเจนกว่านี้ ว่าชัดเจนมองก็เสียพุทธเจ้าดูนะ เสียไม่ดอง บุญไม่ดอง แล้วก็มองเสียแหละ เสียอันชัด เอาเสียเนี่ย เสียอันชัด แล้วก็ยีดมัด เนี่ย เอานะ เสียอันชัด แล้วก็ลองยีดมัดเบิ่ง ไอ้เปื้อเอง ตอนที่ยีดมัด ว่าหนึ่ง อันเปื้อนะกี้ มองก็ยีดมัด แล้วก็เปื้อ มองเปื้อ ไอ้เปื้อชัดก็เสียเตือน มองเปื้อชัด มองเปื้อชัดก็เสียทำไมเตือน ลองว่าเนี่ย สิเกิดนิมิต แล้วก็มองสิบุญหนึ่งพร้อมเนี่ย ลองเสีย ตอนระหว่างก็เสียเรื่อยๆ เสียอันชัด แล้วก็ยีดมัด มันก็ยีดมัดก็เปื้อรูป ไอ้มือตราว่าไอ้สิบ่ค่อยชัด มันก็เสียทำไมเตือน มองนำกัน ผู้ใดสิเห็นก่อน ในทะเบียนน่ะไปก็เสียเต็ดมัดเลย เต็ดมัดเนาะ เนาะเปื้อเสน่ห์ก็มอเลยเนาะ ตอนที่วัดปัญญาธารามหนึ่งพระครูนะ ไปแล้วก็พุทโธ พุทโธภาวนานะ ภาวนาพุทโธ ครูบากี้นะ แต่ดังกี้ดงน้ำเน่ไหน พุทโธนี่ออกกะว่า ไม่เปื้อพุทธเจ้าเลย พุทโธเดียงพุทโธนั่นน่ะบ่ แต่ไม่ให้เปื้อพุทธเจ้า ปานไหนออกปานไหนซ้ำของพุทธเจ้าก็ ไอ้สิบุญก็ว่าแฮะ ก็เลยจะถวายเรื่องแน่เฮ้ย แต่ต้องเกิดบทสวด แต่ก็ได้สิสวดบุญบ่ ที่อ้ายสวดได้บ่ สวดอ่านได้บ่ บ่ได้เนาะ เอาบ่ได้เฮียนนะ เอาบ่เป็นหยัง เดี๋ยวสิสวดให้ฟัง ไว้หน้าบืนแม่นนะ อ่าน เดี๋ยวนี้สิเกิดบทอ่าน สิสวดบูชาแน่นะ บืนเนาะ เดี๋ยว ต้องเบิ้ลนะ ตอนนี้ต้องฝึกอ่านทำไม เนี่ยสิอ่อนสวดไปยืนยันไป มาให้จำปาพุทธเจ้าที่เนาะปรินิพพานแล้วเหลือแต่รูปนั่นเอง เหลือแต่พุทธรูป หรือเหลือแต่พระบรมสารีริกธาตุห่างๆ เนาะ มาจำปากับบุญมากันเนาะ พุทธเจ้าเนาะ ดงก็ตึงกลัวนะ เดี๋ยวสิแต่งานเนาะ ไอ้ก็เรื่องก็นิทานนะเนาะ ในคนพระเจ้าเนาะกลึงไหน กลึงก็ว่าเอวนุมาให้เดินมันนะ กลึงก็ว่า พุทธเจ้านะผู้เกิดกิเลสแล้วมันนะ เพิ่นนำให้สวดมันนะ อะระหังสัมมา พุทธเจ้าเกิดพระอรหังเป็นผู้ตรัสรู้ชอบได้โดยพระเอง หรือนะโมตัสสะ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ซึ่งเป็นพระอรหันต์ไกลจากกิเลส เพิ่นเกิดกิเลสเด้ แต่เอวนุมาให้ดงเกิดกิเลสมันนะ หรืออหนึ่งมาให้ก็ออบางส่วน บางส่วน อหนึ่งแซมไซนั่นกี่ แต่ว่ากุยเตยบางทีก็พออเสร็จ แต่พุทธเจ้าน่ะออกหนึ่งกุยเตยครบทั้งโลกทั้งนอกโลกบ่เสร็จเลย เทวดามันก็ประโยชน์ของพระเจ้าเสร็จ นั่นมักเสร็จเลย นั่นดูดาอ่อนกุย อ่อนเทวดา บุญประโยชน์ เกิดศีล เกิดบุญ เกิดกุศล หมื่นนกกระทา ขยาย เนี่ย คุณพระเจ้าจึงกลึง คันมองเดียงเนี่ย มองก็เพื่ออ่อนในเกิดปานาย ก็ศรัทธาในพุทธเจ้า เสียดู เสียมือดองก็บุญมือดองไหน จะปะมือดองบุญดอง มือดอง มาให้สวดมนต์บูชาเนาะ นะโมตัสสะ หรืออ่านสวดวอมเนาะ ก็เพื่อบูชาพระเจ้า มุ่งมั่งบุญครบตลอดเวลาเด้ นะโมตัสสะ นี่ ตอนมองนะโมตัสสะก็พยายามกึดเปื้อรูปพระเจ้าหนึ่งมัดเลย หรือการมองเปื้อกับบลางเสียเปื้ออูเลย เสีย นะโมตัสสะ คันแปลหนึ่งก็เดียงไป มาให้จำปะ นะโมคือนอบน้อมจำปะ ตัสสะคือพระพุทธเจ้าพระองค์นั้น องค์นี้ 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 บ่แม่นองค์เตยนะ บ่แม่นองค์อีมอน แต่องค์พุทธเจ้านี่ เออ ก็ต้องระบุเลย คือสิย้ำดีแท้วะ เออ ต้องย้ำเฮ้ องค์อีมอนเอาไปก่อน เออ อีมอนไอ้ดง เออ แต่จำปาตอนไอ้แหละ จำปาซอบซื่อๆ ในบื้น บวช 25 เนาะ บวชเหรอ บวช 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 พราหมณ์ บวชพราหมณ์ บวชหมู่บวชเด้อ บวชพราหมณ์ นี่ๆ ต่อเด้อ นี่ได้เว้าปืนพระเจ้าก็ปานใดออกปานใดสามครึ่งแรง นับปะบื้นนะ นะไป นะมะ นะคุณเอวโนมาให้นะ นะไปแอเนาะ แอพระเจ้าเขียน เปียพระก็คุณเอวโนดงเสร็จได้ แต่พุทธเจ้าครึ่งก็พระได้ พระครึ่งโลก แล้วก็แอประมาณมื้อนี้โจเว้าปืน เว้าคุณพระพุทธเจ้าได้ แอพระพุทธเจ้านะก็แอพระอรหันต์ แอควยนักปราชญ์ ควยครูที่ฉลาดที่สุด มวยพันเนี่ย มวยหมื่นเนี่ย นี่ แอควยฉลาดที่สุด เดียงที่สุด มวยหมื่น มวยแสนเนี่ย เจ้าเว้าคุณกับพุทธเจ้าเพื่อนะก็หน่อยเลย เว้านะกี้นั่นเนี่ย คุณพุทธเจ้าก็เนี่ย ควยฉลาด ควยสามารถ ควยบัน ควยเกิดเมตตากรุณาเนี่ย เว้ามวยปืน เรื่องปานใดออกปานใดสามพุทธเจ้า ตลอดมวยหมื่นก็มอ มวยร้อยก็มอ ตามอายุเลยนะ เปอร์เซ็นต์ได้ครึ่งก็ว่าเอวนุ่มให้ นะคุณพุทธเจ้าครึ่งก็ว่า มันไปนะจึงมาให้จึง จะปะเนาอ่อนสนิทใจว่าจะปะอ่อนเกิดปานใดอิ่มใจ โอ้ พุทธเจ้าอ้อดำเนิน อ้อดำเนิน อ้อว่าโกยเตยทั้งเซ็ต แม้แต่ตอนพุทธเจ้าเนาะเกิดโจทำไมตอนไล่นะ เนาะต้องเกิดพุทธเจ้าแต่นะ เนาะเดียงจะไปเอง เนาะสิเกิดศาสดาเอกในโลก เป็นผู้ประเสริฐที่สุดในโลก เป็นผู้เจริญที่สุด เป็นการเกิดครั้งสุดท้ายนะ บรรลุอรหันต์หนึ่งชาติเนี่ยก็บ่ต้องเกิดตื่น บ่ต้องเวียนว่ายตายเกิดเนี่ย พุทธเจ้าเนี่ยยืนยันเลย ยงสิเกิดพุทธเจ้า ในปานใดอ่อนนะครึ่งแรง แต่เนี่ยที่เว้าปืนไปในเรื่องประวัตินี่เฮ้ย ไปมาให้จำปะพุทธเจ้าที่เนาะปรินิพพานเหลือแต่รูป เหลือแต่พุทธรูป เหลือแต่ห้าง เหลือแต่พระบรมสารีริกธาตุ หรือเกลโปที่เนาะตรัสรู้เลยก็ เป็นสัญลักษณ์แทนพุทธเจ้านะก็อยากเจดีย์นะเนาะ เป็นที่ระลึก เป็นตัวแทนอ่อนให้ระลึกต่อพระพุทธเจ้าเนี่ย มาจำปะเนี่ยก็ระลึกต่อพระพุทธเจ้า เฮ้ย รอละ โรงพยาบาลเนาะ อันนี้ดอกนี้อยู่ในก็ไอ้เมื่อยเนาะก็เลยคิดเจเอาละแงะคืน นางไงนี่ ไอ้นี่ ไอ้เราเบิ้ลนะ ใส่เรียนเลย โอ้ เราใส่เดือนนาน เออ ขน่อยจะจ้องเจไปแต่ว่าเลย อันประมาณอันวัดอันในความดันบ่ วัดคลื่นหัวใจ อ๋อ คลื่นหัวใจ เออ เมื่อยหัวใจเต้นผิดจังหวะ อ๋อ เนาะ ในก็เซ็นเซอร์กูเนี่ยนะ เนาะ แปะปุ๊บเนาะ เบิ่งหนึ่งโทรศัพท์หนึ่งเครื่องเนาะ ไปไอ้เต้นนำนะ ไอ้วัดหนึ่งโทรศัพท์ หนึ่งคอมพิวเตอร์ เวลาเนื้อบ่ เออ เนี่ยนะ อันนี้คุณพระพุทธเจ้าเนาะ เนาะ และอยู่ในก็ตัวแทนมาจำปักบุญๆ นั่นก็เนาะ ปะบุญๆ เลยที่วันพระ เออ จำปัก ต่อเจียบ่ต้องวันพระตลอดเวลาเลย เปิ้นตั้งนานจำปักตั้งกี่ แน่ อันอ่อนเนี่ย จีน่านำเราจะตะโกนตะเตาอันนี้เฮ้ยเลยก็โจดะโดนเสียปืนนี่ ก็ได้โจก็ต้องอันจำปักเด้อ ไปนะ ก็ได้โมโจอันจำปัก เราจะมองจำปักสิบุญๆ แล้วก็เป็นบุญอันให้เนื้อ เตเนาะเด้อ มองจำปักเด้ออันบุญๆ มองจำปักในบุญๆ มองเด้ มองก็เป็นบุญอันให้เนื้อ อันให้จะแงะจะเงิม อันเกิดมันน่ะก็แล้วแต่ทานแน่ เนี่ยเด้อ พุทธเจ้าอ้อดำเนินเด้อ เนาะ และที่เดียวเนี่ยจำปักบุญๆ นั่นก็นั้น มันก็เนาะ กวย เนาะ พระพุทธเจ้าทั้งประเทศนะ ตอนเนาะก็ตั้งหัวเนี่ย เนี่ยตอนเจที่เราบาเรื่องนะ ตอนพุทธเจ้าเนาะปรินิพพานที่เดียวนะ เรื่องมวยกี้ ที่ไปพุทธเจ้าและที่เดียวนะ เหลือแต่ห้างนะ เหลือแต่บรมสารีริกธาตุ แต่นั้นก็ว่าเจดีย์ว่าธาตุนะ ธาตุเจดีย์ของพุทธเจ้านะ ก็อยากจะมุกเจดีย์นะ คนไทยก็ธาตุธรรมดามันนะ แต่เจดีย์ปืดนะ ก็อยากเจดีย์ แล้วบรรจุห้างพุทธเจ้านะ พอบรรจุห้างพุทธเจ้าปุ๊บ กวยก็จิจำปามันนะ จิบูชาอันเกิดบุญเกิดกุศลนะ กวยไทยคือแอเปียลบัว เปียลนอซ้ำๆ หรือพวงมาลัยจิบูชา แต่กวยมวย กวยไปนะ เนาะ ทุกข์ยาก โอ้ย ปะเกิดน้องมันเนาะ ส่วนกับปะเกิดที่เจ้าเปียลกับปะเกิด ดุงกับบ่อยกลัวตรอลำบาก แล้วก็สิ ก็จะตามจิตตัวพวงมาลัยเนี่ยปะเกิด แต่เนี่ยเนาะ เพื่อกวยจิบูชาเนาะ ก็กลัวธรรมดา แต่เนี่ยจิปะตะเปียล เปียลเนาะ ฮะ เปียลอนง กวยทุกข์ยาก ปะเกิดเปียลเจ้าแม่นนะ เปิดส่วนเจ้าเปียลนะ แล้วก็อยากจะปะตะเปียลอนง เปียลอนง ปะเกิดเร่ง หรืออย่างนั้น หรืออนงเนาะ ก็บ่เรียงกัน ก็บ่ได้ละเอียดแล้ว พอปะตะเปียลอนงเนาะ ก็เปิ้น เอ้อ เปียลอนงก็ซ้ำนั่นเนาะเด้อ ซ้ำมันแน่นอนนะ แต่เนาะ เกิด เออ คันซ้ำนี่ให้แอจิบูชาพุทธเจ้า จิบูชาเจดีย์แม่นนะ เพื่ออันเกิดบุญแม่นนะ เราก็เกิด เออ แอจิบูชาเจดีย์ ไตร แล้วก็ตกลงตัวเอง และตะบืนปอนเปียล กันเจียทางคณะเจดีย์อยู่นะ สมมุติเจดีย์คนวัด แล้วก็ยักเยียแม่นนะ ยักเยียระหว่างคณะ พอไปเจีย แอเปียลเนี่ย เปียล เปียลเนาะ เปียลอนงจีบูชาเจดีย์ จีจะปะเจดีย์ จีดะบูชาเจดีย์ เกิดเจนี่เรื่อยๆ แต่ระวังกันนากีเกิดโกก่อนยอมมันนะ ก่อนโกก่อนยอมไปห่วงก่อนมันนะ ก็ได้จีเน็ตประมาณเตรงไอ้กระเจลมันนะ กันเตรงกับไอ้เดียงเอ้ย นี่ เตรงเพื่อวอมนอก่อนไอ้ตวงกวยเจียวแอกก่อนไอ้หรือวันละก่อนไอ้กระตวงไอ้กระเจลเรายงมันนะ เออ เจลเรายงปะ อีนางแน่ประมาณเตรงไอ้กันจักเจียกันเนี่ยไอ้กระเจลเลย เจลแหละเลยนะ พอเจลปุ๊บแหละ นั่นน่ะจังงันนู่น พอเจลแหละเหรอ มันจังงันหรอบ่ โอ้ย มาแต่คุยเสร็จเลย แน่อีนางเนาจีว่าบุญ จีว่าบุญบูชาเจดีย์ในเรื่องนะ แต่จีบูชาเจดีย์ จีจะปะเจดีย์ แอเปียลอนงจีจะปะ แต่ดงเตอะบนจะปะ เออ ดงเตอะเจดีย์ เออ ไตรโกเจลแหละยวง พอหอมเนาที่ไปบูชาเจดีย์บุญไหน ไปแม่ ไปนายออก ไปนายซ้ำไหน ไอ้เกิดบุญจิตเลื่อมใสมันนะ จีไปจีบูชาเจดีย์ หรือมองไปจีวัด แต่จีพุทธวัด แต่ไอ้ระวังไอ้เกิดไตรยวง ไอ้ตะอีตะกอยวงก็จีโรงพยาบาล แต่ว่าปานไอ้เกิดที่บูชาเจดีย์ จีวัดก็ไอ้เกิดบุญเลยเด้ จีดงเตอะ แต่บุญมวยขั้นตอนมันนะ คันบุญจีวัดหนึ่ง บุญใส่บาตรหนึ่ง บุญบำนาญ บุญเนี่ย แต่นางเนี่ย เราไปจีบูชาเจดีย์ กันเปียลอนงจีแล้ว แต่ดงเตอะ แต่แหละยวง พอแหละปุ๊บ แหละจิตเลื่อมใสนั่นก็แหละจะเกิดนางฟ้าทันทีเลย เกิดนางฟ้าบนชั้นพระอินทร์นะกัวนะ พระอินทร์นะกัว พอจิกซอกจิกก็ พระอินทร์ไอ้นำไอ้เกิดกระแตเกิดชั้นของเทวดาไหมนะ ไอ้เทวดาไอ้ซอกไอ้เกิดกล้วยทันที เกิดเทวดาทันทีนะ พอเกิดปุ๊บ พระอินทร์นะเปิด เออ อันนี้เกิดทำไม นางฟ้าเนี่ยเกิดทำไม แล้วก็จะมองจะต้อนรับไหมนะ เออ ไอ้นาง โอ้ นางเทพธิดามองบ่บุญเนาะ เกิดวิมาน วิมานมองเกิดซอกทำไมเนี่ยก็ซ้ำเหลื่อมนะ เปียลอนง แต่เปียลอนงนึ่งลบมาให้กับไอ้เรื่องธรรมดาไหม ว่าซอกเจตวันไอ้ที่กระทิบซ้ำมันนะ เหลื่อม เหลื่อมกับเหลื่อม เหลื่อมซ้ำ เกิดบางจักซอกมันนะ เพราะว่าทิพย์มันนะ เปียลอนงทิพย์ แต่ว่าสีจืดๆนะ แต่ดวงวิมานเนาเครื่องประดับ ไอ้หมอ ระฆังมันก็สีเหลืองซ้ำเสร็จทุกอย่างซ้ำ เครื่องประดับ แม้แต่จะเนาอาจจะเหลืองกับบ่เดียง แต่พูดเว้า แต่ว่าเครื่องประดับเนาะทุกอย่างเหลื่อมเสร็จ เหลืองเสร็จ เหลือง เหลื่อมซ้ำ วิมานซ้ำ เรื่องนั้นยังเซ็ง เพราะไอ้ทิพย์มันนะ เรื่องอนงก็ธรรมดา แต่พอตัวไอ้ทิพย์ต่อไอ้ก็จ้างอะจ้ะ จ้ะ บางซะ ซ้ำซะ พระอินทร์ก็โจมมา โอ้ มองเกิดบุญเนาะ ว่าบุญเนาะ จึงบุญจะเกิดนางฟ้าทำไมนะนี่ เตให้เนื้อ เพื่อให้อนุโมทนาต้อนรับยินดีในปานไหนออกปานไหนซ้ำมองยุงที่เกิดนี่ มองเกิดนี่ก็ออกแล้ว แต่ปานไหนว่าที่มองบุญว่าให้ผู้เดียง มองเตให้ก็อนุโมทนาสาธุ อนุโมทนาบุญหนึ่งนั่นนี่ แล้วก็มอนางก็บ่อยากเต บ่อยากเตนะ เพราะนางว่าบุญก็ต้องสำเร็จนะมันนะ ดงเติมนะ แล้วก็จะบูชากุยเตยไอ้จิ แอเปียลบัวเปียลพวงมาลัยนะกิน นางแค่แอเปียลอนงกิน แล้วก็สวดไป ข้าพเจ้า หรือข้าพเจ้าหรืออีนางบ่ เอาข้าพเจ้ากันแล้วกัน เปลี่ยนเรื่องเนาะ กุยเตยอีนางเนื้อ ขน้อยเนื้อ เนี่ย แอข้าพเจ้า ข้าพเจ้า บุญบ่บุญละ เออ แค่แอบูชาเจดีย์ แต่เพิ่นก็นอนบูชาเจดีย์ จิปตะเปียลอนง แล้วก็ไอ้ไตรพร้อม เอ้ย ซ้ำนั่นก็นอนเด้อ ก็เออพร้อม แล้วก็คิดไป เออ ไอ้ซ้ำ เออพร้อมเนี่ย ไม่ก็แอปะนาย เออ ปะนายซ้ำพร้อม ชอบพร้อมหนึ่งเปียลอนงเนี่ย ไอ้จิบูชาเจดีย์ เพิ่นให้เพิ่นก็นอนมานอนนะ ก็เลยตะจิบุญปนเปียล จิบูชาเจดีย์ ยะเจียระวัง กะนาก็เกิดไปที่แอเปียลอนง เอ้ย จิบูชาเจดีย์ บูชาเจดีย์ ยะเจียหนึ่งกะนา ระวังกะนาที่ก็โกจุเจล ข้าพเจ้าแหละนะ ข้าพเจ้ามันมาปืนบ่ ข้าพเจ้าแหละ พอแหละปุ๊บ ก็จะเกิดนางฟ้าหนึ่งบนโต๊ะมอง แดนมองสวรรค์บนมองปวนเฮ้ย หนึ่งชั้นดาวดึงส์เนี่ย บนพระอินทร์กว่า พระอินทร์ก็ อันแล้วก็ไอ้นางก็เว้าต่อเจ้า เอ้ย คันไอ้นาง ของคันข้าพเจ้าบืน เจียแอเปียลอนงเนี่ย จีเจียดะ เจียมปะบูชาเจดีย์ สมประสงค์ตามที่ปรารถนาเนี่ย บุญข้าพเจ้าเนี่ยสิกลึงว่าแน่ไหน แม่นนะ บุญก็สิกลึง วิมานก็สิซ้ำกว่าแน่ ปืดกว่าแน่ สิสะดวกสบาย เกิดบริวารกลึงกว่าแน่เด้อ เจียบุญมันยังเนาะ เจ้าขี่รถจักรยานกี่ดูเร็วสนาม มองบ่เห็นบ่ ดำเนินกันเบิ่งนะ เนี่ย รับอนุโมทนาสาธุหนึ่ง อ้าว สาธุ ทีนี้พอพระอินทร์นั่นจะงัดนั่นเนี่ย เราก็ โอ้ย อ่อเลย มองบ่ดงจบแต่นะ บุญดำเนิน คันมองบ่จบสำเร็จตามประสงค์ ตามปรารถนาก็ บุญก็สิบุญกลึงกว่าแน่ วิมานก็สิซ้ำกว่าแน่ ปืดกว่าแน่ ก็บริวารกลึงกว่าแน่ แต่ตอนกินน่ะเพิ่นเตไปบริวารท่านนี่ ฮะ ทีนี้พระอินทร์น่ะก็ส่วนหนึ่งโกยขับรถเนาะนะ มาตาลีเทพบุตรนะ ราชรถน่ะนะ นั่นก็ส่วนละ มาเถิด มาตลีเทพบุตร เราจะไปทำบุญให้ยิ่งกว่านางเทพธิดาคนนี้ นางเทพธิดานี่ทำบุญเพียงเล็กๆ น้อยๆ เนี่ย ยังไม่สำเร็จการทำบุญเลย ยังตายมาเกิดบนสวรรค์ชั้นนี้ ถ้าพวกเราทำให้สำเร็จ เพราะว่าเรามีฤทธิ์มีบุญมากกว่านี้ ไม่มีโคมาขวิดตายเหมือนไอ้นางนี้ เหมือนนางเทพธิดานี้ เราได้บุญทำบุญสมประสงค์แน่นอน การทำบุญแม้แต่พุทธเจ้าปรินิพพานไปแล้ว หนึ่งบทที่สวดนะ ไปพุทธเจ้าที่ปรินิพพานไปแล้ว หรือพุทธเจ้ายังดงเกิดตะงึ ดงเกิดชีวิตกว่า ให้ว่าบุญเกิดจิตเลื่อมใสในพุทธเจ้านี่ก็ บุญมากกันเนาะ บุญสักสวรรค์ บุญเกิดตุกข์เกิดแน่ สมปรารถนาบุญนะกันเนาะ เนี่ย แล้วก็ส่วนเรื่องมาตลีเทพบุตรนะ ก็เลยเกิดบทที่ไปบูชาไปยืนยันไป ไผจะบะพุทธรูป จะบะรูปภาพเนี่ย หรือจะบะเจดีย์ จะบะเกลโปที่ตัวแทนของพุทธเจ้าที่แอโจลูอินเดียนั่นคือนั่นเอง ไผจะบะก็บุญมากกันเนาะ มากกันเนาะที่ไม่บุญจะบะพุทธเจ้าตอนเกิดตะงึกว่านะ อันนี้เนี่ยก็บุญนั่นเอง พระอินทร์ก็สวดเรื่องคาถานี่ ก็เลยสิเดียวสินำกันสวดเนาะ แต่ในมวยเรื่อง สาธุ อันนี้ สาธุ อันนี้เรื่องมวยกี้ พอตอนพุทธเจ้านี่ก็ตะงึกว่า ก็ตะงึกจะงัดเลาะเนาะ ฮะ จะงัดเลาะเนาะ เอา แต่ในตอนพุทธเจ้านี่ก็ชีวิตกว่าก็ตะงึกว่าเนาะ ก็เท่ามวยก่อนกะแน่นนะ แต่บ่แม่นก่อนกะแน่นมันนะ ก่อนเกิดก่อนเศรษฐี แต่อนุเนาเฮ็ดก็แต่นี่ขี้เหนียวนะ ปอนก็ดีมันเนาะ บุญก็บ่เคยว่าบุญ แต่เด็กก่อนกะแน่นเนี่ยเกิดหนึ่ง เกิดก่อนเศรษฐี เกิดก่อนเศรษฐีก็ผู้บุญปานใดออปานใดสะดวกมันนะ เพราะว่าเศรษฐีบ่อยากอ่อนเปลืองมันนะ ตรงก่อนตัวเองแอเจียนอ่อนหมู่จาแบ่งก่อนหมู่นะกินเลยตรงไอ้เปลือง แล้วก็ก่อนตัวเองแล้วบ่เกิดหมู่กลึง เกิดเบี้ย ก่อนตัวเองที่จะวัดจะว่าบุญว่าทานก็บ่เกิดมันเนาะ ก่อนตัวเองแล้วก็เพิ่งบุญหนึ่งอนุ อนุก็เพิ่งบุญว่าบุญ ก่อนเลยเพิ่งบุญหนึ่งกันเนาะ ว่าบุญไอ้บ่เกิดแล้วบ่บาปไอ้กีดกันปอนโอกาสบุญว่าบุญนะ ก็เลยจะเกิดในกวยเพศกวยตานี พอในนี้พออายุดำมวยนะ อายุ 14 15 ก็ตี อันนี้ตอนพืชปลัวแหละ พืชปลัวดำเน่เฮ้ย ประมาณอายุ 15 16 เนาะ แล้วก็ตะอีตะก็ ตะอีเกือบแล้วเด้ ตะอีแบบนั้นไป อาจารย์เราจะอ่านรายละเอียดไป ตะอีแบบเนาะ โรคเนาะ ความเหลือง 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 โรคน่ะ ก่อนสารวัตรหลังเนาะ อาเพศเนาะ ไอ้เกิดนาคี เกิดห้ามมันนอน และนั่นเนาะ และยอลโรคดีซาน โรคความเหลืองนี่เฮ้ย นี่ แต่แบบนี้อะไรคนนี้นี่ จนตีเพิ่นเกิดกำลังมานอนเลยนะ ตอนที่แรก แต่ตอนเกิดโรคเกิดมาผู้ว่าบุญนี่ พอปานายพออโจว่าบุญโจอันเกิดนะ ไอ้ปานายพออส่งผลนอนผู้โอกาสว่าบุญอ่อนสุขภาพแข็งแรง แต่ในตอนที่แรกปุ๊บบุญไอ้โจย บุญที่เคยว่าในจาดยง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 ไอ้เจ้าโจยตอนที่แรก โจยนั่นน่ะ โจยอ่อนพุทธเจ้าจะโปรด พุทธเจ้าที่เกิดตะงึนะ อ่อนเจียอ่อนพุทธเจ้าเปิด ว่ากวยพุทธเจ้าที่จะเปิดเนี่ย พุทธเจ้าตอนลูกหลานโยงบรางนั้นก็เนาะ ที่เปล่งขายพยานที่ไปกระเดเนาะ อ่อนพุทธเจ้าจะโจย พุทธเจ้านั่นก็เสียเบิ่งหนึ่งญาณหนึ่งพยานเนาะ ไปกระเดต้องการอ่อนพุทธเจ้าจะโจยเนื้อไงเน่ไงเน่ แต่ก่อนกะแน่เนี่ยที่อีที่แรกเนี่ยก็เจียบุญเนาะจะโจยอ่อนเตอ่อนพุทธเจ้าเน่เน่ที่ต้องอ่อนพุทธเจ้าจิตโปรดเนาะจะโจยเนาะ อ่อนบุญกุศล อ่อนบุญกุศลในการเปิด พุทธเจ้าเปิดแล้วก็ประทับใจพอมันนะ แล้วก็จิตเลื่อมใสศรัทธาในพุทธเจ้า บุญจะปะบุญนั่นแหละ แล้วแต่สุดท้ายก่อนกะแน่เนี่ยก็จอนเต็มญาณ บุญไอ้จินเตพุทธเจ้า พุทธเจ้าก็โจโจยตอนบรางสอนนะ พอบรางสอนพุทธเจ้าก็โจผ่านดงเนี่ย จิบิณฑบาตทางใต้เนี่ย แต่ผ่านดงก่อนกะแน่ก่อนเศรษฐีเนี่ย ติดตีกว่า พอเจอไปได้เนี่ย เศรษฐีเนาะ ตรงกวยเปิดก่อนตัวเองมีคนดุงและกวยโจเยี่ยมเปิดสมบัติตัวเองกลึงก็ไปยักบืน ไปยักอ่อนกวยกึดไปยักบืนหนึ่งสมบัติตัวเองก็เลยแอกก่อนจะมีระเบียงทางเต้าเนี่ยนะ มีเป็นมีกวยทางเต้าเนี่ย พออ่อนมีหนึ่งก็น้องนะ ตรงกวยโจเยี่ยมก็เยี่ยมแต่ก่อนตัวเอง บ่ต้องเปิดสมบัติตัวเองนะ ตรงกวยเปิด เฮ็ดนำกี้นี่ พออ่อนตั้งกวยเปิด กวยเฮ็ดอะไรเลย พออ่อนตั้งเปิด ส่วนตอนนี้กินนี่ แต่เนี่ยพอก่อนตัวเองมีกวยทางเต้าเนี่ย ก่อนกะแน่นกี้ ที่ไปตีเนี่ย แล้วก็จะมุมัทคนทะเลนะ แล้วพอมีแล้วก็ พอพุทธเจ้าโจเนาะ มี พระแม่นมีเป็นมัดจิตทางคณะว่าเป็นมิตร เป็นมัดมิโมดุงนะ มีกว่านาที มีแบบประกาศกำลังสินั่นแหละ แต่เปลี่ยนบืนเลย อันนี้พอพุทธเจ้าโจ พุทธเจ้าก็ตั้งตรอยมา พุทธเจ้า อันเนาะ อันนี้ไอ้ตีเนี่ย มีแล้วมีเป็นมัดจิตทางตัว สิผู้เปิดเนา สิผู้เปิดพุทธเจ้า พุทธเจ้าเลยเนาะ ว่า อ๋อ ได้เกิดปานายบรางมันน่ะ ปกติเนาะเกิดบรางเพิ่นประจำจะประมาณมวยสตาร์ มวยจ้องเนาะ แต่พอหมู่จ้องนี่ก็แน่ซิวเบิ่งจั่งก็น่ะ เป็นจั่งไงแม่นเด้อ เลยน้องก็ต้องอธิษฐาน ออนปานในบราง บรางแรง ออนในบรางเชิงซะ อย่างแรงนะ ไอ้ก็บรางมันก็อู้สปอตไลท์ มานั่งแรงๆ ไว้นะ ก็บรางเชิงซะ ก่อนคะแนนก็ ไอ้ปานในบรางเนาะวะ แล้วก็เปลี่ยนจะจิตทาง เป็นจิตทางกะนา ทางบรางไว้นะ อ้าว สิจะเปื้อพุทธเจ้า แล้วก็เปื้อ โอ้ย รูปร่างพุทธเจ้าตอนตั้งหัวน่ะ ซ้ำ น่าเลื่อมใส น่าเคารพ น่าก็ศรัทธา ก็เลยไป เกิดไป เอ้ย ตัวเองบ่เคยเกิดบุญ บ่อยากจะบ้าเด้ จะบ้าบุญแต่ไอ้กล้องซะแล้วมันนะ แค่ออนว่าจิตออนเลื่อมใส เคารพรักศรัทธาของพระเจ้า ก็จิตเลื่อมใสศรัทธาพระเจ้าดำเนิน ก็เลยเกิดตั้งแต่เอง โอ้ย ตัวเองบ่เกิดโอกาสกว่าหนึ่งอนุ อนุบ่เคยนำจีจะปะพุทธเจ้ามาเนาะ พุทธเจ้ากว่าหนึ่งไปทั่วประเทศจะบิณฑบาต ดุงตุดุงเน กอยเตยก็ใส่ แต่บ่เคยจะใส่หนึ่งเนาะ แต่ดอกเคยเปิดพระเจ้าหนึ่งนะ ก็แต่กอยเตยเนาะ บ่ปืนอันจะงัดตอนเจียหนึ่งหมู่หนึ่งขี้เนี่ย แต่บ่เคยตัน เพราะว่าก่อนคะแนนเกณฑ์นั่งคติเนาะ แต่กอยเตยเนาะ เจ้าพุทธเจ้านี่บินโลกาก็บ่ตันนะ ก่อนคะแนนที่คุยกันเนาะ เจ้าบ่ตันกันเนาะ ก็ยงตีนะ แล้วก็ไปกับพุทธเจ้านั่นขี้เนี่ย แต่บ่เคยเปิดพุทธเจ้าเด้อ บ่เคยจะวัดหนึ่งเลยนะ คันเคยจะวัดก็เปิดพุทธเจ้า แต่ที่ก่อนคะแนนที่ตีเนี่ย บ่เคยเปิดมันเนาะ แต่พระพุทธเจ้าจะบ่ตัน ตอนบราง อันไอ้บรางบ่ตัน ตอนตีเป็นกอจีเบิ่งเนี่ย โอ้ย ประทับใจปัวพร้อม โอ้ย ไปจะปะเด้ จะปะบืนเนาะ อนุก็บ่เคยนำจะวัด บ่เคยจะปะ ตอนนี้สิจะปะก็เตะก็เลอะผู้บืนเตือน เอ้า มาให้เนาะ ก็เลยเกิดแอทางพร้อมบูชา ตาบูชาพุทธเจ้าหนึ่งพร้อมเด้อ ในจิตเลื่อมใสใจศรัทธา เคารพหนึ่งพร้อมนะ แอทางพร้อมนำให้ถอยด่า เพิ่นก็ด่ามันก็ถอยด่าหนึ่งพร้อมมันนะ นั่น แล้วก็จิตเลื่อมใสเฉพาะหนึ่งพร้อมซื่อ เตะเลอะหุ่นจัง แอพร้อมปะแอเลื่อมใสแอ ตำแหน่งกระบืน แต่พุทธเจ้านำไปจ่อยๆ อ่อนก่อนคะแนน ก็จิตเลื่อมใสศรัทธานางเนา ดำเนินกระบืนบุญ ก็ถือว่าจ่อยๆ จ่อยๆ เนาแล้ว พอจ่อยเสร็จ ก่อนคะแนนในบืนบุญแล้วมันนะ พุทธเจ้าก็ยะเจต่อเจบิณฑบาตดุงเตย พอดุงในผู้ใส่บาตรนั่นนะ แล้วก็ยะเจ ก่อนคะแนนก็เสียจนก่อนแม่น ปานายมัก ปานายศรัทธามันนะ เสียจนหมด พอพุทธเจ้าจึงหาจนสดมัด เสียผู้แล้ว แล้วก็ตัดจึงแหละ พอแล้วจิก็เทวดานี่ อำนาจศรัทธาซื่อเลย พอแล้วจิก็เทวดาปุ๊บ พอจิก็เทวดา เทวดาก็หูทิพย์ตาทิพย์นะ ก็เบิ่งตัวเอง สังเกตตัวเองไป เออ มาให้เจ้าเกิดในสวรรค์ก็นอน แล้วก็พิจารณาเบิ่ง อ้าว เกิดพอไปก็ทิพย์ ก็ปานายทิพย์ไอ้เดียงมันนะ เออ บุญเพราะว่าพร้อมเลื่อมใสในพระเจ้า แล้วก็เดียง แต่ในนั้นก็เคารพพระเจ้า ปัจจุบันพระเจ้าอยากจะเคารพขอบคุณ แต่ขอบคุณหนึ่งพร้อมเด้อ บุญแสงจีบอย แต่เกิดเปื้ออนุง่วง อนุจ่อยๆ เกิดเปื้ออนุ เออ อนุ ตอนแหละเนี่ย ตอนตัวเองแหละเนี่ย นอนบ่นานๆ เนอะ กวนนานๆ เนอะ ก็เกิดเปื้ออนุ ก็จะบ่อยอนุอยู่ พระเจ้าโดดร้อยนะ เดี๋ยวก่อนนั่นแหละ แล้วพูดเกิดนั่นในบ่อยชื่อนะ แล้วก็เนาะ จะเบิ่งอนุนะ เบิ่งอนุโดยทิพย์นะ หูทิพย์ตาทิพย์นะ เสีย เออ อนุเนา พอแล้วปุ๊บ แอตัวเองจิบุ จิตบหนึ่งปะเร็ว ตอนนั้นตบแอนะ บุญจ้องสมัยแล้วก็ แอจิตบแล้วก็ แอโดย แอเบะจิเซน แล้วก็ย่ามกุนปะเร็ว กำลังย่ามกุนนี่ ก็ทันทีเลย ก็ทันทีก็จิเบิ่งแบบ ทันทีก็ดูนเรินก็จามพิจารณาไปนะ แล้วก็เดียงไป อนุกำลังย่ามกุนปะเร็ว แล้วกำลังแอโดยมาเซน เตะเอง แต่ก็ เออ อนุนี่ ตอนตะมองก็บ่เคยย่ามเปอะ ตอนตะเอกตะอีก็บ่เคยจ่อยเปอะนี่ ตอนแรกเลยย่ามเกิดเปอะ บ่อยากนะกี้นี่ แอมเราจะแซ่นอนจานะกี้ ย่ามนี่บ่อยากกินเตอนุ อ่อนบุญกุศล บุญจิเปอะพุทธเจ้า แอทรัพย์สมบัติที่เกิดสตินี่ แอจะว่าบุญอ่อนทานหนึ่งพุทธเจ้า อ่อนใส่บาตรพุทธเจ้า จะถวายภัตตาหารพุทธเจ้า แล้วก็บ่อยากจะสอนอนุเนาะ ก็เลยแปลงร่างจะเกิดก่อนนาเดียวแหละ รูปร่างนาเดียวเสร็จเลย แต่อนุยามปุ๊บมันก็ทำท่าที่สอนเพื่ออ่อนอนุเดียงนะกี้นั่นน่ะ เกิดอุบายนะ เกิดวิธีการ แล้วก็เจ้ายามโกนนี่เนี่ย ให้ตนโพเสียกันเอาส่วนเราบืนนะ แล้วก็ยามอนุเนายามแต่ก่อนแต่แหละ แล้วก็ยามเสียที่ตรงพระ แล้วก็อนุเนาส่องโกยปกติเนาะ โกยปะเนะมันนะ โกยปะเร็ว ตอนตั้งไงสงสัยตั้งไงลูกาจิเซนเนาะ เป็นร่างเลย ก็จะเทวดาแปลงโจมัดกุนตรีนะ ก็แปลงก็ก่อนเนาะนาเดียว รูปร่างนาเดียว แต่ว่าอยากบืนส่วนบืน แต่ก่อนเนาะ ตอนที่ตีสิแหละก็อยากบืนส่วนบืน แต่ตอนนั้นก็เปิ้นก็ยามเปิ้นน่ะเสียเยอะ เสียเจ็บเปิ้น เทวดาที่แปลงโจมัน เทวดาก่อนตัวเองที่แปลงโจก็รูปร่างนักนะเสร็จ พอเปิ้นรูปร่างเทวดาที่แปลงโจนักก่อนตัวเองเสร็จเลย โอ้ กูเปิ้นก็บ่อยาก ดุดาบ่อยากจอยไอ้ยามมันนะ เปิ้นก็เลยมองไป มองยาม อันเนาะ มองยาม เกิดมาแต่ยาม ยามบ่อยมา บ่อยากบืนเนาะ สิแอออน สิบ่อยออน แต่เทวดาที่แปลงเกิดก่อนตัวเองก็เกิดไป เออ ตอนตัวเองตะอีตะกอกก็บ่เคยบ่อยเจรักษา แต่ตอนนี้ Pơmen kon tơ ing tơdê tơ mŭ măt, nă kơ nô ji jư kơ bơjah joi, bơjah nê. Tơ kon tơ ing tơdê tơ i si leh kơ bôi chê, pơ bôi chê đăp sa o nê. Pơ leh nê kưt nê kơ a lơ nô, เศรษฐี nê. Tây nô, pơ gưp nô, pơ trai mơ̆n nă. Tăng kit pơ trai mơ̆n nô. Pơ anăn kơ lăng nă kơ kưt nă pom ji pưn bo. Tơ nên là kơ sual pơ son nă. Pai ti nham nê pơ nham nô, nham tu pơ nham bưn mơnang 1 เดือน chô wa kong rot. Rot nô sam, rot kon kơ nên, nô bo pai rot nô kơ sam sam. Tơ pơ kơ kong. Tơ pơ nham bưn เดือน chô wa kong thang pe, mơnang chô wa kong thang tăm. Chô wa khăn bưn mơnang 1 เดือน chô wa kong nê, ôi, rot nê สมบูรณ์แรง Mong on hai nê đơ. Tơ nê เศรษฐี nê ngăt, mong mông bo, เดือน kơ thang prah, mơnang kơ nưng prah. Si chô wa kong rot mong bưn, kôi kơ đê si kơ pơ nham, kôi mông wa, bơjah bưn nă ki. Kôi o si bơjah bưn nă ki, chô pơ bưn kơ leo, trong seng pơ bưn. Chô wa long pơ bưn. Mong mông bo, kưt bơjah bưn nă nê. Tơ nê, เทวดา ti pleng chô nă kơ pai, leh mong nham bôi kơ đê, nham mong nô. เศรษฐี nă kơ pai, nham tơ kon ti leh. Mong nham tơ kon ti leh, mong nham leh kon si sơnyơ si, nô. Mô sah kơt kôi nê ril bưn, mong nham nê, mong mông leh chlat đó. Leh wang mong nưng hai nê, hai nham pơ, khong ti pơ. Tơ mong nham tơ kôi ti leh, on nê, mô sah kơt kôi nê ril, mong nưng hai kơ đê mông kơ nô. เศรษฐี nă pai, mơnang kơ pơ, เดือน kơ pơ, tơ tơngơh kon nê pơ kơt, pơ pơ leo. Si nham nă kơ ti, เศรษฐี nă jom năp, ngô kơ wa, mông kơ wa. Pơ mông kơ wa bơp, nă kơ moh เทวดา pai. Mong kơt kơ đê chô nham kơ tơ nê, chô mlŏ nham mlŏ. Bơjah bưn la rot wei, bơjah bưn nă phun moh, moh pai mong kơt kơ đê. เทวดา kơ pleng chô kơt kon nă kơ rup rang nă kon nă kơ rup tê pai. Hai kơt เทวดา. เทวดา ti kơi kơt kon mong ton nhông si leh kơ hơi. Leh kơ mong chô nham kơ nham tơ hai ti leh leo, tơ hai leh leo nê, hai chi kơt เทวดา nă nê. Tơ nê เศรษฐี nă kơ chi ngăt, song sai, mong ton kơt kon hai nê, mong hai pơ kơi năm chia wa bun chia, chia wat chia wa, chia chi ngăt thăm, chia ปฏิบัติธรรม เจริญกรรมฐาน pơ kơi năm mong kơt bun nô chi kơt เทวดา. Kon hai pơ kơ chi chư pơ kơt nô nô. Pơ kơt kơ nă ti bưn bun bưn than on leh chi kơt เทวดา บนสวรรค์ nă nê, mong kơt nă nă tê nơ bơ̆ng. Tơ nê เทวดา pleng chô kơ nă pai, men mong pơ kơi năm hai wa bun khắp riang, pơ kơt mă mơnol leh. Pơ kơt kơ nă si bưn bun. Tơ hai kơt bun pơ Phật Chao chô choi. Chô choi nă nă. Kơ choi ton si leh nê Phật Chao chô on hai pơ. Hai kơ pơ leh kơ, ôi, pơ nai ประเสริฐ pơ nai o, pơ nai sam mŭ măt nô, ôi, pơ ta bơ̆ng reng. Kơ leh kơ chit เลื่อมใสศรัทธา nưng Phật Chao, bơjah chăm pah. Tơ tê kơ sét กำลัง leo. Pơ kơt chăm pah pơ bưn leh. Pơ hom บูชา บูชา น้อมบูชา ศรัทธา สักการะ จิตเลื่อมใสศรัทธา nưng Phật Chao. Tơ nê Phật Chao kơ phan chia. On chô pơ kơ bưn bun leo kơ nă kơ chia. Kơ pơ nă chia hai hai chô sot măt kơ leh leh. Leh chô kơt เทวดา nê. Kơ leh chô tê mong bơjah on mong bưn bun nă hai. Mong kơ พยายาม wa bun nưng Phật Chao, mong kơ สมบัติ klơ̆ng kơ sala loh, chia wa bun ทำบุญ wa ถวายทาน Phật Chao. Lư mong song sai pai kôi ศรัทธา chi kơi, ศรัทธา chi yư nưng Phật Chao, เลื่อมใส nưng Phật Chao chi chư, pơ kơi on than, pơ kơi รักษาศีล pơ kơi chia wat, pơ kơi chi ngăt thăm nê. สามารถ on พร้อม เลื่อมใส nưng Phật Chao chi chư leh leh chi kơt เทวดา kơt bo, a lơ bo. Mong kơ long chi moh Phật Chao nưng, leh kơ mong kơ รักษาศีล on o ที่สุด leh. Wa ศีล nê choi on mong kơt bun kơt กุศล klơ̆ng kơ wa on than tơn. Leh kơ tê anu on bun กุศล mong kơ si đei leh chia kơ bưn สวรรค์ nă, nô nô nê, leh kơ tê nă nê, nu nă kơ răp tơ nô. Leh kơ pai เดี๋ยว anu si chia bôi, chia tê a me เตรียมอาหาร chia ถวาย Phật Chao. Leh kơ chia đung, chia tê, nô chia pơ men tê, chia niên tê, leh chia kơ jan tê, ngăt tê, ndel hai hai leh. A me, nê nê đơ, เตรียมอาหาร đơ, chia ถวาย ตักบาตร Phật Chao, ทำบุญ nưng wat Phật Chao kua. Nê bơi thô bơi the kua đung nê nê, kơ song, เทวดา mă. เศรษฐี nê pơ kơi wa bun ngai nê, sual yang reng on ndel เตรียมอาหาร chia wa bun, kơ nă nă tong năm chi bơ̆ng, เศรษฐี chia o lư chia pơ o, chia wa bun o lơ lơ lư chia suă chia kleng nă ki nă Phật Chao bo. Bang kôi chia kleng Phật Chao kơ nă chia chia kơ đei. เศรษฐี nê pơ kơi chia wat leh ngai nê si chia, pơ kư đei, plek plek nă pai, mơ̆n nă. Nô kơ năm kơ nô kơ phong chia năm kơ เศรษฐี, เศรษฐี kơ đôi bơi chia ถวาย Phật Chao, ถวาย เสร็จ, Phật Chao ฉัน เสร็จ bơp kơ nă moh. Nê, กล้วยที่บ่เคยเว้าบุญออนทาน บ่เคยรักษาศีล บ่เคยจะงัดธรรม บ่เคยจีวัดมานอน แต่ว่าจิตเลื่อมใสหนึ่งพระองค์ หนึ่งพระเจ้านี่ สามารถแลที่เกิดเทวดาเกิดบ่ พุทธเจ้าก็เลยมอกตอบ มอกตอบไป มองกระเปื้อตัวเองหนึ่งเปลวแล้วแม่นเหรอ เศรษฐีเนาะ เออ แล้วก็ยอมรับหนึ่งจื้อนะ แต่ไปโทษประชาชนนำก่อนนะ ไปเดียง เอ๊ะ พระเจ้าส่วนหนึ่งเศรษฐีนะ ส่วนเรื่องนอนเนาะ ไปจิตเลื่อมใสจื้อๆ และจิตก็พระอินทร์เนี่ย ลำนอนส่วนดงดิ่งเรื่องนะ แต่ไอ้เศรษฐีเนาะก็เดียงตั้งแต่พุทธกรเตหนึ่งเปลวเลยแม่นนะ พระเจ้าเนาะก็เดียงโดยปัญญานั่นแหละ แต่ในพระเจ้าพยาอ่อนกล้วยที่โจเบิ่งสถานการณ์เหตุการณ์ก็อ่อนเดียงกำเนิดเลยเนาะ พระเจ้าอธิษฐานไป ก่อนเศรษฐีที่แรกที่ก็เทวดามาตะกุนตะลี แซงโจลุสวรรค์ โจทั้งรูปร่างเทวดา รูปร่างทั้งวิมาน โจเสร็จเลย โจแล้วก็เทวดาแซงโจตามพุทธเจ้าอธิษฐานนอนโจ ก็โจก็จะจำปะพุทธเจ้า แล้วก็จะยึงกว่าจำปะคนหนึ่งพระนึงเฮ้ย แต่เด้บ่โทษบ่แท้เศรษฐีก็หนึ่งน่ะ เปิ้นเทวดาแซงโจ โอ้ย ก่อยมาให้เกิดเปิ้นเทวดาสดๆ มันน่ะ อเลอๆ มันน่ะ เปิ้นก็ เออ พร้อม โอ้ย เบิ่นเปิ้นเทวดาแซงโจสดๆ แล้วก็ เออ พร้อม จบกับนี่ แต่เด้พุทธเจ้าก็อ่อนเตมัตตกุณตะเลเทวดาไป มองรายงานเตตัวเองไป มองกันนาโจนา กันมันตะโจนานี่ แล้วเทวดาก็รายงานตัวเองไป ตัวเองคือ ลูยวงสิแลเนี่ย เกิดก่อนเศรษฐีเนี่ย เฮ้ย เศรษฐีบ่เคยว่าบุญว่าทานมานอน แล้วตัวเองบ่เกิดบุญมานอน แต่ยวงสิแลเนี่ย ไอ้เกิดบุญที่พุทธเจ้าเนาะ สงเคราะห์เกิดความกรุณาโจอ่อนให้ อ่อนข้าพเจ้า นี่ก็เทวดาส่วนของพุทธเจ้า ขน้อยหรือข้าพเจ้าแล้วแหละ อ่อนข้าพเจ้าเนี่ย บืนเปื้อ พระพุทธเจ้าโจอ่อนเปื้อมามุมัด โอ้ย ปันตาเลื่อมใส ปันตาศรัทธาหนึ่งพระเจ้า ก็จิตเลื่อมใส ใสศรัทธาหนึ่งพระเจ้า เคารพรักพระพุทธเจ้าอย่างเปียพร้อมเลย บ่อยากจำปะ แต่ตัวเองก็ตะอีเลอะเตะซอกซอกผู้บืน เพราะตะอียังสิแลแล้วนะ แล้วก็แอแต่พร้อมบูชาพระพุทธเจ้าซื่อ แต่ในพระพุทธเจ้าเราจะโปรดดำเนิน ข้าพเจ้าขน้อยก็บุญบุญอย่างแรง แล้วก็พระพุทธเจ้าก็ยะจิตตังปะเน พอพระพุทธเจ้าสดมัดและเสียผู้เบื่อแล้วก็ให้กันแล แล้วก็เทวดาเนี่ย เฮ้ย เนี่ยเตปะนาย โอ้ย ไปโทษไปแท้จะงัด ตั้งแต่เปื้อแล้วแม่นนะ จะงัดเรื่อง โอ้ย บ่เคยว่าบุญว่าทาน แค่ว่าพอมันจิตเลื่อมใสหนึ่งพระเจ้าจื้อก็ บืนบุญบุญและจิตก็สวรรค์ ซอกสวรรค์บืน ไปโทษไปแท้แล้วก็ โอ้ย เคยใส่บาตร เคยว่าบุญเกลิ่งกว่าเทวดาเนี่ย มาให้คันแลเจียว โอ้ย บุญบุญกว่าเทวดาเนี่ยเถินแม่นนะ เกิดอันนี้แม่นนะ แล้วก็พร้อมประดาเริงยินดีเจียวกำเนี่ย แล้วพระเจ้าก็เลยตรัสต่อไป ที่ว่าเศรษฐีมาตั้งแต่แรกไป กวยศรัทธาพุทธเจ้าสิยืมไปกวยว่าบุญว่าทานมานอน สามารถแลจิก็เทวดาเกิดบุญบุญก็ซอกสวรรค์ก็เทวดาบืนบ่ พระเจ้าต้องตอบแต่มองก็เปื้อแล้ว แต่ไปโทษแท้ตรงเดียว แล้วพระเจ้าเลยตรัสแสดงธรรมนะ แสดงธรรมไป กวยที่อาศัยพุทธเจ้า บุญบุญบุญกุศล อ่อนจิตเลื่อมใสใจศรัทธาหนึ่งพุทธเจ้า แล้วแลจิ บืนซอกสวรรค์ จิเกิดพรหมเกิดเตยๆ แล้วแต่นะ เกิดสวรรค์เนี่ย นับผู้บืน บ่แม่นเฉพาะมัตตกุณตลีเทวดาองค์นี้เด้ เตยๆ ครึ่งนี้ นับผู้บืนในมวยร้อย มวยพัน มวยแสน มวยล้าน มวยโกฏิ นับไอ้ครึ่งว่าขี้ ที่อาศัยพุทธเจ้าแล้วบืนบุญซอกสวรรค์อย่างนี้ บ่แม่นมื้อนี้ครึ่งแรง นับผู้บืนเลยครึ่งแรง วัตถุแท้ก็รื่นเริง บ่หอม แต่นี้เทวดาจะงัดปุ๊บบรรลุธรรมเลย บรรลุธรรม บรรลุโสดาบัน เนี่ยแม่นนะ บุญกุศลแม่น บ่เคยอ่อนทาน บ่เคยรักษาศีล บ่เคยจะงัดธรรม แต่ว่าบุญกุศลศรัทธาพระเจ้าและจิก็เทวดา พอแสงโจจะงัดธรรมะเตือน บรรลุธรรมเตือน ไอ้บุญบุญนำหน้า เลยเจอ เลยแอนรูปเนี่ย อ่อนมองจำปะ อ่อนบืนจำปะนะ มัตตกุณตลี ที่ไปเตะจำปะบืน แต่มองจำปะบืน ต้องจำปะดูๆ เหมือนไง มือดอง บาดอง ไปดอง เปิดเสียอ่อนให้ชัดเจน แล้วก็เกิดจิตเลื่อมใสนึกว่าดงบืนจำปะเนี่ย มันจำปะบืนบุญครึ่งกันเนี่ย คันมองสวดมนต์บูชานะ นะโมตัสสะ หรืออะระหังสัมมาบูชา หรือสวดบทใดๆ ที่มองสวดบืน อ่านบืน แล้วก็ลองสวดทบทวนนะ อ่านบ่ละ คันบ่อ่านเรื่อยก็อ่านบ่ละได้ ต้องฝึกอ่านเนาะ นะ บูชาเนาะ บ่ให้ว่าคือบูชาเนาะ มันก็สิบุญบุญตลอดล่ะ ก็อ่านเรื่อยๆ ก็ไอ้ก็ปัญหาจำเตี้ยก็ไอ้ซอเดินเลย ไอ้สิบึกเลอะ ก็มองตาบ่เด้อ เลอะอยู่เรื่อย ก็ทบทวนอยู่เรื่อย นี่ดำเนินเนาะ เรื่องนี้เนาะ ขอเพิ่มนิดหนึ่งครับ สาธุ ตอนที่ผมอ่านเมื่อคืนนี้ตี 1 อ่าน ก่อนที่พระพุทธเจ้าจะจบพระคาถานี้ มวลชนทั้งหลาย 84,000 องค์ 4,000 คน บรรลุธรรมทั้งนั้น เทวดา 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 ข คนที่ไปฟังนำมันบ่จักคนดอก แต่ว่าเทวดานี่จังงัดหนึ่งเลย เทวดา นะ ส่วนละนี่คันก็ประโยชน์ก็จะจังงัดเลย 84,000 เดียงหนึ่งหูทิพย์ตาทิพย์อะ ในแสดงธรรมเนี่ยก็จะจังงัดเลย ในพวกที่ โอ้ ไม่ใช่ธรรมดา ให้เพิ่นเอานะ ทำไมเพิ่นก็นะเศรษฐีนะ วัตถุแท้จริงเฝ้าพระเจ้าแล้วก็เพิ่นเทวดาแสงเจ้าก็กันเนาะเจ้านะ มองก็โอ้ย ว่าบุญไปจากเทวดานั่นเนาะเด้ ก็เกิดกำลังใจ นี่หลักฐาน นี่หลักฐาน มันก็แล้วนะ ต้องเสียออนชัดเด้อ เด้อ อ้อยนาเด้อ เสียพูดง่ายๆเลย ออนชัด กุยเตยโจก็ออนจะปะโจก็นั่น นั่นเตนุอรง เตอีเงียมไป ก็ได้โจเยี่ยมก่อนเจ้าแซมซายโจก็จะปะ ตำแหน่งจะปะ ออนเบิ่นบุญ แล้วก็อธิษฐานออน อนุอรงออนก็จะเกิดบุญกุศลออนเกณฑ์แน่ ออนโจยก็ได้บุญหนึ่งผู้เจ้า แล้วก็บุญฝากเตรงดุงนั่นแน่นะ มองเจ้าก่อนเจ้าก็จะปะนั่นแน่ พอจะปะมองกับขาด นะไปกวยเตกวยว่าบุญเนี่ย เกิดบารมีเลย ไอ้เกิดบุญนำให้เตเนาะก็ ให้บุญจากกันเตเนาะก็บืนเลยเนี่ย กวยเนาว่าบุญตามเต็มให้เตเนาะก็บืนบุญ ไม่ก็บุญนะ บุญบุญปุ๊บ มาให้เตก็บืนบุญเนาะก็บืนบุญ ก็บุญก็บากันเนาะ มองบุญทั้งเสร็จเลย บุญหนึ่งเนาว่าบุญแล้ว บุญหนึ่งเตเนาะ บืนตื่นบาดงไปดง ครึ่งรอบเลยกวยเต บริวารก็เกิดนั่นเอง ครึ่งอย่างบุญ โอ้ย บุญครึ่งขนาดแล้วจะฝากมองอันไอ้เสียพุทธเจ้าจะปะ พุทธเจ้าครึ่งกว่าเดลนะ อันครึ่งกว่าเดล โอ้ย ดีก็ดี มองก็ดี เบิ่งกูตังไง เบิ่งกูตังไง แล้วก็กูเนี่ยเรื่อยๆนะ จะปะเมื่อตังไง โยงเสลอกตันเนี่ยก็จะปะโยง หมดก็จะปะ นี่มันทัดไม่อ่านยังไง ก็เลยสิแนมเห็นในวันตา ไปบ่ได้เด้อ คันบ่มี